希拉蕊在民调落后的艰困选区俄亥俄州，请到天后碧昂斯夫妇劲歌热舞来助阵。川普的回应怎么好像有点酸 ？I didn't have to bring J Lo or Jay Z. The only way she gets anybody, I'm here all by myself. 同样重量级的助选人奥巴马，为了希拉蕊挺进摇摆州北卡罗来纳，却遇到穿着军装的川普支持者来乱。Hold up! Don't boo!倒数计时的美国大选，除了川蕊两大主角捉对厮杀，还遇到各种状况题。情资显示，恐怖组织盖达蠢蠢欲动，可能针对纽约、德州和维吉尼亚州三地发动攻势。It's not specific, and right now we're assessing the credibility of it, but we're geared up to go.就连北韩都传出，从十月十号党庆开始布局，特意要选在美选期间导弹，打得到美国关岛的无水端飞弹正在 stand by。不过明枪易躲，暗箭难防，俄罗斯匿名骇客更锁定美国电子化投开票所，企图扰乱选情。Our ballot counting process, I have a lot of confidence.In the security and cybersecurity around. 根据路透社统计，今年美国大选有四分之一选民使用电子投票机来投票，完全没有纸本备份。如果骇客一旦入侵篡改票数，很可能撼动大选结果。记者综合报道。